โอ้ นั่นเนาะค่ะ ปู่ ป้ายนั่นเนาะ ที่มา นั่น โค้งสุดท้าย เออ ยังบ่ทันได้ลบออกอยู่ เอาไว้เป็นที่ระลึก วงกลม 93 กับ 57 แอดก็ซื้อแต่ 93 เออ 93 มันไปออกอ้ายใหญ่พุ้น ธ.ก.ส. พุ้น เอ้ย เขาจะมาพ้อ เอ้ย มันไปออก ธ.ก.ส. กันละ ซ่างมัน มันสิมาอยู่ดอก แต่เฮาบ่รู้จักว่ามันสิมาตัวใดเนาะ ค่ะ เปิดตัวใหญ่นั่น เปิดตัวใหญ่นั่น บ่ทันกัน โอ้ มันเสียงดัง เอาเสียบตัวน้อยก็ได้ลูก พอบ่ไหว เมื่อคืนเราก็เลยออกมานอนพักผ่อนอยู่ข้างนอก มีเวลาได้ภาวนาเจ้าของอยู่พี้ เฮ็ดอาศรมอยู่แต่เจ้าของอยู่พี้ เปิดเบอร์ 3 เลย เปิดเบอร์ 3 เลย เออ นะ เออ มันก็สิติด เออ โอเค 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 หมานกันบ่น้อ พี่น้องทั้งช่อง เอฟซี แต่ละช่อง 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 ผู้มาถ่ายทำ ผู้นาก็ดีใจนำเด้อ ถือว่าได้เป็นสะพานบุญ ขอบคุณพี่ ขอบคุณน้อง สุป้า คุณป้า คุณลุง สุผู้สุคนนั่นละ บุญคันเวลามันมาฮอด มันก็ได้กันจังซี่แหละพี่น้อง คันมันบ่มาฮอด แล่นไปฮอด 10 บ้านซาห้าบ้านลือมันก็บ่ได้ ยังว่าอีพ่อว่าแล่นไปเด้อลูกเด้อ นั่งอยู่ใกล้ๆ นี่ก็ได้ดอก คันยามเวลามันสิได้ เออ มันสิเป็นจังซั่น อีพ่อยังว่า แต่ว่าลูกว่าลูกๆ นี่มันมีพิษสลิงอยู่ในตัวเจ้าของ หาแล้วได้โชคซ้ำแตกจนๆ นั่นน่ะ งวดนี้ก็ว่าเจ้าของตายไปเนาะ ตายไป คันมันบ่ออกอายุก็สิแม่นออก พ.ศ. เกิด ออกอายุ พี่น้อง เพียงแต่แค่ว่าปู่นาคกลับมา มันก็เลยกลับ แม่นค่ะปู่ เออ นั่นล่ะ คันว่าตีเข้าข้างเจ้าของนี่มันตะการ ปู่นาคก็เป็นคนบ่มักเข้าข้างเจ้าของ แต่ว่าถ้าซื้อจั่งใดมันก็ถืกนะ อันผู้ฉลาดซื้อนั่นน่ะ จั่งใดก็ถืก จั่งใดก็ถืก 75 57 เฮ็ดจั่งใดก็ถืก ยกเว้นซุมตับเดี่ยว ซื้อบนออกแต่บนสิ บ่จั่งซั่นน่ะ เพราะว่าในเฟซบุ๊กปู่เห็นอยู่เนาะ เออ ปู่ก็ว่ากลับด้วย กลับด้วย แม่น บนล่างด้วย แม่น เออ ปู่นาคบอกไว้แล้ว คันผู้ใดบ่ถืกก็ต้องห้วยจั่งสิว่าจั่งซั่นน่ะ คันสิว่าเหลือแต่เสาหัวกับแนวอื่นตัวนี้เนาะ แม่นบ่ แต่ว่าคันครับ คันแปล คือจั่งปู่เว้าอีหลี แม่นบ่ ปู่นาคบอกว่าวิ่งในขนาด 5 กับ 7 นี่ ปู่นาคยังบ่บอกให้วิ่ง ปู่นาคบอกให้วิ่ง 3 ตัวเดียวเอง ค่ะ กลับมา 03 เนาะ เออ กลับมา 03 เลย เพราะปู่นาคว่า 3 มันมาแรงนะ เอาเลข 3 ไว้ก่อน เพียงแต่แค่ว่าเฮามั่นใจว่าเลขกุมาร 93 สิออกเบอร์มาขึ้นตัวหนึ่งเนาะ ค่ะ ขึ้นตัวหนึ่งเป็น 03 พี่น้อง แต่ก็ไม่เป็นไรนะพี่น้องเนาะ มันก็มีเข้ามีออกมีหลุดแน่ก็ธรรมดาเรื่องตัวเลขตัวเบอร์ เรื่องพี่น้องป้องไปสังเกตเบิ่งป้ายเด้อ เหลือเลขตัวใดแน่ เหลือ พ.ศ. เกิดปู่นาค อ๋อ ให้สังเกตรูปนี่ เออ อันนี้ บอกเป็นในๆ ในๆ ใน ๆ เออ บอกเป็นในๆ ให้สังเกตป้ายปู่นาค พ.ศ. เกิดปู่นาค แล้วก็ตัวมันกลับ ข้างหลังนี่นะ ตัวมันกลับ ปู่นาค 57 ปีเต็ม วันที่ 1 ตุลาคมนะพี่น้อง 2508 ได้ข่าวว่าออกซุปีเด้ มันบ่ปู่ ถืกซุปีพ่อ ถูกทุกปีตั้งแต่ปี 60 มา วันเกิดปู่นาค ถืกทุกๆ ปีตั้งแต่ปี 60 มา ตั้งแต่ 60 มา ตั้งแต่ 60 มาออกทุกปี แต่ปีนี้ปู่นาคบ่ทันได้บอกผ่าน แต่ได้ว่าวันที่ 1 ตอนบ่ายๆ มา ปู่นาคจะ 58 ปี อ้าว นั่น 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 วันที่ 1 58 วันที่ 1 นี่ 58 ปีเด้อพี่น้องเด้อ วันที่ 1 นี่ 58 ปี ให้พี่น้องพิจารณาเอานะ ปู่นาคเกิด พ.ศ. 2508 1 ตุลาคม ซึ่งวันที่ 1 ตอนช่วงเช้าๆ เนี่ย ปู่นาคจะครบ 57 ปีเต็ม ค่อยบ่ายมา ปู่นาคเริ่ม 58 ปี นั่นนะ หวยออกพอดี ช่วงหวยออก เออ ช่วงหวยออกว่าเนี่ย บ่ได้ว่าบอกเลขเด้ ให้พิจารณา พิจารณาเอา เออ พี่น้องป้องไป แต่ปู่นาคจะปล่อยหลักเน้นจริงๆ แล้ววันที่ 30 ตอนแลงเด้อ มนตการเด้อ วันที่ 30 ให้พากันมาพี้ ค่ะ 30 ตอนแลง 30 ตอนแลงเทื่อเดียวเด้ออีพ่อ ส่วนเลขอีพ่อเพิ่นสิมาลงหั่น แล้วแต่เพิ่น คือจั่งมื้อแลงเนี่ย ค่ะ คือจั่งมื้อแลงนี่แล้วแต่พ่อหรือผู้ใดสิมา เพราะว่าวันพระปู่เปิดร่าง เปิดกายสังขารเจ้าของ เพราะว่าสวดมนต์ปล่อยให้พ่อแม่ครูบาอาจารย์ลงประทับได้เต็มที่ ผู้ใดก็ได้ลงประทับได้เต็มที่ในการสวดเสริมเพิ่มบารมี ให้แก่ลูกแก่หลาน ให้แก่อีพ่ออีแม่ผู้เพิ่นมาเข้าสายศีลนำเฮา หรือผู้เพิ่นอยู่ในโฮงธรรมลูกหลานต่างๆ ก็ได้นะ ตอนนี้ตัวเลขที่เหลือของปู่นาคคือ พ.ศ. เกิดเด้อพี่น้องนะ คือ พ.ศ. เกิดนะ คือ พ.ศ. เกิด ย้ำไว้ก่อน คือ พ.ศ. เกิดเท่านั้น ส่วนอายุจะเต็ม 57 ปีนี่ ก็ให้พี่น้องพิจารณา 58 ปีก็ให้พี่น้องพิจารณา เพียงแค่อันนี้ปู่นาคบอกคร่าวๆ ไว้ก่อนนะ มาก็มีตัวเลขให้ อันนี้บอกคร่าวๆ เด้อ มนตการเด้อ ค่ะ บ่แม่นว่าปู่นาคเน้นเด้ ปู่นาคจะเน้นคือวันที่ 30 วันเดียว ค่ะ แต่ เพื่อเอฟซีเพิ่นอยากหยิบจับลอตเตอรี่ เออ อันนั้นเป็นเรื่อง แล้วแต่พี่น้องเฮาสิไปพิจารณา พี่น้องเฮาแล้วแต่สิพิจารณาเอา เพราะว่าปู่นาคไปหาซื้อเลข 75 บ่ได้นะ ปู่นาคได้แต่ 57 ไปหาซื้อลอตเตอรี่ เพราะว่าเป็นคนบ่กันเอาแล้วซื้อ เอาซื้อถิ่มไว้ก็น่าเลยว่าสิ ไปเลขขายเลข 75 บ่พออีกบ่ มันเบิด ลูกศิษย์ลูกหานะ มันก็ไปหาซื้อมันอยู่ที่หนองหานเนี่ย แต่ว่าพอบอกก็ไปหาซื้อไปเบิดลอตเตอรี่ 57 75 มันเป็นหลวดเล็กเหลือ 57 สองใบ โอ้ย เอาให้ลูกให้หลานอยู่ดีมีแฮงก็ดีใจแล้ว อีพ่ออีแม่มื้อแลงคนละปู่สิแตกจนๆ มา มื้อนี้ก็พากันไปทำโรงทานนะก็มา โอ้ ไปเฮ็ดโรงทาน วันนี้ปู่นาคไปทำโรงทานขนมจีนที่วัดป่าพระธาตุดงยางพี่น้อง มื้อแลงนี่ก็เฮ็ดขนมจีนโรงทานเด้อ มนตการกับอีพ่อกับจิตก็มื้อแลงก็พากันมาอีกก็ได้ ค่ะ มากินขนมจีน มาฟังเบิ่งหาพ่อเพิ่นมาหา ค่ะ มื้อนี้ก็มีโอกาสได้ไปที่วัดพระธาตุดงยาง ไปเห็นของเก่าแก่เพิ่น ของเก่าแก่โบราณ ผู้ใดลักเอาไปแล้วก็อยู่บ่ได้ ผัวตายเมียตายได้เอาคืนมาไว้ให้ ผัวตายเมียตาย ปู่นาคก็เลย ผู้ใดก็อุ้มมาหาปู่นาคไปมื้อเช้านี่ พ่อมาเบิ่งของแหน่ ว่าซั่นว่า หามีเลขบ่หนึ่งให้ดิ เพิ่นว่าเนาะ บ่หนึ่งให้ ให้ตัวใดล่ะ 357 ตัวหนึ่ง เพิ่นว่า เอาก็เลขตัวเดียวกับปู่นาคว่าลงก่อนนั่น ปู่นาคก็เลยไปเบิ่ง แต่ว่าบ่ทันบอกดอก บ่ทันมั่นใจ คันสิบอกลงไปนี่ บ่มันเกี่ยวเลขปู่นาคนี่ เอาบ่ล่ะ เอาอยู่ค่ะปู่ เลขของเนาะ เป็นเลขของ เป็นเลขของ ค่ะ ที่ปู่นาคเป็นที่วัดป่าภูดงยาง โอ้ วัดป่าบ้านดงยาง เลขของค่ะ เลขของศักดิ์สิทธิ์ ก็ถือว่าศักดิ์สิทธิ์ที่วัดนั่นน่ะ เขาเจ้ากรมศิลป์ กรมศิลป์มาเอาหินไปตรวจก็อยู่บ่ได้ ก็เอาหินขึ้นมาวางไว้ให้เพิ่นคือเก่า บัดนี้คนลักเอาของไป ผัวตายเมียตายไปไว้ไสก็เดือดร้อนเบิดแล้ว กลับขึ้นมาให้เพิ่น หาก็เอากลับขึ้นมานี่ หาก็เอากลับขึ้นมา ผู้เฒ่ามา พ่อไปเบิ่งแหน่ เบิ่งแหน่ ได้เลข ฟังเด้อ บัดนี้เด้อ ปู่นาคเห็นมื้อเช้าเนี่ยเนาะ ไปขอเพิ่น ไปเฮ็ดอันนี้ได้เลข 785 พี่น้อง สามตัว เนี่ย เอ้า เห็นบ่ มันเตะเข้าโกเจ้าของอย่างนี้ 785 เออ เต็ม อายุ เออ อายุเต็ม 58 เออ เห็นเป็นจั่งซั้นอีหลี ค่ะ เออ เห็นเป็นจั่งซั้นอีหลี ก็เลยบอกพี่บอกน้อง บอกเอฟซีนั่นล่ะ ไปพิจารณาไว้เบิ่งก่อน อันนี้คือเลขของ บ่เกี่ยวกับเลขปู่นาค ค่ะ เลขปู่นาคจะขึ้นกระดานเนาะ เลขปู่นาคต้องขึ้นกระดาน ตัวใดเน้นก็จะวงกลมไว้ให้ ค่ะ ลักษณะนั้น ว่ามันเลขปู่นาคออกตัวไหน ถืกว่าละเลขปู่นาค เอาก็ถืกละถืกตัวไหน บอก 75 มันออก 57 เอา เจ้าบ่ก็บ่ได้ใส่เจ้า ก็สิว่าไงเป็นบ่ แม่นค่ะ มัน โอ้ย กันเจ้าบักเจ้ากินข้าวคำเดียว ปานนั้นเพิ่นบ่เนาะ เพิ่นว่า โอ้ย มันจักคนสิเว้านำ ก็เลยว่า เออ บ่มักก็ผ่านไปพ่อเอ้ย ก็เลยว่าจั่งซี้ ผู้ข้าบ่ได้ ขนาดผู้หมุนอยู่หั่น มันก็บ่รู้จักนี่ว่ามันสิหมุนออกตัวใดแม่นบ่ เฮาก็มีบอกแค่แนวทางให้เนาะ แม่นบ่ มนตการ แม่นจ้ะปู่ เออ เฮาก็บอกแนวทางไป ส่วนพี่น้องสิพิจารณา เพราะว่าปู่นาคบ่ได้ว่าเงินมันบ่แม่นของปู่นาค มันเป็นของเอฟซีแต่ละช่องแต่ละช่อง ที่จะเป็นผู้ตัดสินใจ อย่างช่องต่างๆ เป็นผู้นำเสนอ ว่าอาจารย์นี่สมเพิ่นมาตัวนี้ อาจารย์นี่มาตัวนี้ แต่ตัวนี้ เอามารวมให้พี่น้องเบิ่ง เพิ่นเสียสละเวลาส่ำใดไปหั่นมานี่ เฮานั่งอยู่บ้านถ้าเบิ่งซื่อๆ แหม เจ้าสิซื้อเจ้าบ่ซื้อก็ซ่างเจ้าล่ะเนาะ มนตการ ค่ะ คันบ่ซื้อก็บ่ได้เสียเงิน บ่ได้เสียเงิน พี่น้อง มันมีอยู่เท่านั้น คือแม่ครูคนหนึ่งนี่แหละ คันแม่นเราซื้อเราสิบ่ถืกหลายบ่ อ๋อ แม่ครูบ่ซื้อบ่คะ อ้าว รับปากไว้ว่าจากนี้ไปถึงปีใหม่ แม่ครูสิบ่ซื้อ สิให้ลูกศิษย์ลูกหาได้ ค่ะ ลูกศิษย์ลูกหาก็ได้มาละสองงวด ค่ะ แม่ครูบ่ซื้อ ก็ดีใจนำเลยว่า เฒ่าเอ้ย อย่าซื้อเถาะ ให้ลูกให้เต้าเขาซื้อ ค่ะ คันลูกเต้าได้เขาก็มาใส่ปากเขาคือเก่านั่นละนะ ปู่นาคก็เลยบอกจั่งซี้ เราก็เลยบ่ซื้อนะ คันแม่นเราซื้อคือเก่า ปะโถ มันสิต่ำกว่าแสนสองแสนพุ้นเนาะ เพราะว่านิสัยเราวงกลมให้ก็มีแค่นี้ มีแค่นี้เนาะ มี 93 ดีเพียงมันบ่ออก 93 ไปออก 03 เนี่ย อาจจะมาปู่นาคว่า 0 กับ 3 กับ 8 ไม่ตัวเดียวกัน มันก็จะบ่ออก 08 ไม่ได้เอาหมด คันแม่นปู่นาคตีกัน ปู่นาคว่าปู่นาคสิมักจั่งซี้ 3 กับ 8 ตัวเดียวกัน ปู่นาคสิจั่งซั้นเด้อ อันนั้นเลขของศักดิ์สิทธิ์วัดพระธาตุดงยางเด้อพี่น้องเด้อ วัดพระธาตุดงยาง ตัวเลขปู่นาคก็คือปล่อยวันที่ 30 เนาะ ปล่อยวันที่ 30 เทื่อเดียว ค่ะ เนาะพี่น้อง แล้วก็ยกเว้น จะเน้นให้คือวันที่ 30 ยกเว้นพ่อเพิ่นมา หรือสิ่งศักดิ์สิทธิ์ทั้งหลายมาหาปู่นาค อย่างเช่นตอนเย็นนี่วันพระ ค่ะ คันมาก็สิลงกระดานให้ ค่ะ แต่มื้อสุดท้ายสิวงกลมให้ ค่ะ มีอยู่ส่ำนั้น ค่ะ เลขของปู่นาค เอามีหยังอีกบ่บัดนี้พ่อ ผู้ใดสงสัยก็ถามมาได้แจ้งให้ได้ ปุ้ย หายก่อนนักข่าว แจ้งให้ แต่วันที่ 1 เนาะค่ะ ผู้ใดอยากมาร่วมลุ้น อยากมาร่วมรุ่น อยากมาผูกแขนปู่นาค อยากมากินข้าวปุ้น อยากมากินข้าวปาก มีเบิดอยู่เนี่ย มื้อนั้นต้อนรับ ยามมื้อแลงมีวงดนตรี มนตการก็มาร้องเพลงให้ฟังแหน่ วันเกิดนี่ค่ะ วันเกิดมื้อเดียวกันกับปู่ โอ้ย มาจัดพร้อมกันเลย มาจัดพร้อมกันเลย เฮานั่นน่ะ มาจัดพร้อมกันเลย วันที่ 1 ตุลาคมนั่นน่ะ เออ มาจัดพร้อมกันเลย วันที่ 1 เฮาได้นกหลายต่อเด้อค่ะ เออ ได้ฉลองถูกหวย เออ ถูกหวย ฉลองวันเกิด ฉลองวันเกิดพร้อม ของแอดมินพร้อมแล้วพี่น้อง แอดมินมนตการนำ ย้ายมาใส่นำกันรถเนี่ย มันก็ม่วน ลูกศิษย์ลูกหาก็สิเดินทางมาแล้ว ทางกรุงเทพฯ ก็สิมา ค่ะ เออ งวดวันหนึ่งเนี่ยก็ โอ้ เฮจนๆ กันอยู่ ก็พอดีก็ได้เงินนำลูกนำเต้าละ เฮ็ดโรงทานมนตการเอ้ย ค่ะ ลำพังพ่อบ่ได้เฮ็ดหยังเนาะ เออ อาศัยนำลูกนำเต้า ก็พอได้กินแหน่ ก็เรื่องสักยันต์ อ๋อ ปู่มีสักยันต์นำ เออ เนาะค่ะ สักยันต์ มีแต่สักยันต์เท่านั้น ปู่น่ะ พอได้อยู่ได้กินนำเรื่องสักยันต์ พอได้มาหยอดปาก มื้อสองมื้อ ก็มีผู้มาสักลายหนึ่งสองลาย เออ ก็พอได้กิน บ่แม่นกินแต่เจ้าของเด้ บัดนี้ทำโรงทาน ค่ะ ผู้ใดเราพี่น้องปองไป ผู้ใดมาก็แวะมาก็ได้กินน้ำกินใน ได้กินข้าวกินน้ำ ได้อยู่เย็นมีแฮง ปู่นาคเฮ็ดเป็นซี่ ค่ะ เพราะว่าเงินเพิ่นให้มา เฮาก็ทานต่อ ค่ะ เนาะ ก็คือเอฟซีให้ปู่นาคมานี่ล่ะ คันบ่ซั่นก็บ่มีเงินเอฟซี สิมีร้านทำใหญ่ปานนี้ ค่ะ ลำพังปู่นาคจะมานั่งสักลายละ 200 300 ดูดวงขันละ 12 บาทอยู่นี่มันสิได้หยังอยู่หั่นเนาะ ก็จังว่า เออ นี่แหละเป็นบุญพี่น้อง บุญเด้อ ผู้ใดถืกเลขก็ถือว่าเป็นบุญ ค่ะ เพิ่นว่าหมกปลาแดกแลกซ้าง หมกปลาแดกแลกซ้าง ส่วนสิได้มา เอา ผู้ลางคนบ่มีบุญก็ไปเอานำผู้มีบุญ มึงซื้อตัวใดล่ะเฮ้ย เอา ก็กูซื้อนำแน่ เพราะว่ากูบ่มีบุญ กูขอของเขาแค่ไหนให้มันก็ได้มา ผู้ลางคน ผู้ลางคนเขาบอก เอาเนี่ย ไปซื้อตัวนี้ได้ ได้ เอาให้พร้อม วงกลมให้พร้อม เครื่องสิแหละ ก็ยังบ่ซื้อ ให้มา ผู้บ่มีบุญมันเป็นจั่งซั้น บอกจังได๋บ่เอาปู่ บ่เอา คันผู้บ่เอา คันผู้เอามันเขาเจ้าสิงๆ หุงอยู่เพิ่นน่ะ อยู่ข้างหัวซั่น เห็นบ่น่ะ ตัวนี้บ่ เออ เห็นบ่ เขาเจ้าก็ได้นำเหมือนกันซั่นนี่บ่ มันเป็น เนี่ยคือว่าบุญนำกรรมแต่งพี่น้อง บุญนำกรรมแต่ง ปู่นาคอยู่ได้ซุมื้อนี้ก็ย้อนบุญพลากุศล ในการคิดดีทำดีพูดดี พาพี่พาน้องสวดมนต์ไหว้พระเจริญจิตตภาวนาแต่ละมื้อ ให้พี่ให้น้องเฮามีอายุวรรณะสุขะพละนั่นละ ปฏิภาณธนสารสมบัติ ตามที่พ่อแม่ครูบาอาจารย์เฮาสอนมาเนาะพ่อเนาะ ครับ เพราะว่าเฮาปู่นาคบ่แม่นว่าอยู่ดีๆ สิมาเก่งขอหม้อขึ้น บ่แม่น เฮาต้องมีพ่อมีแม่ซะก่อน มีพ่อมีแม่แล้วนึกถึงพ่อแม่ครูบาอาจารย์ขึ้นมา มันค่อยมีได้เด้อ เอาฝากพี่ฝากน้องฝากป้าฝากลุงไว้ทุกๆ ช่องก็แล้วกัน ที่มาถ่ายทำปู่นาคมื้อนี้ ปู่นาควันนี้มีแค่เลขฆ้อง ฆ้องศักดิ์สิทธิ์ของวัดป่าพระธาตุดงยาง ให้พี่น้องป้องปายไปพิจารณา คือเลข 785 อายุปู่นาคนั้นเกิด พ.ศ. 2508 อายุ 57 ปีเต็มตอนเช้า ตอนบ่ายมา 58 ปีเด้อพี่น้องเด้อ เอาฝากพี่ฝากน้องฝากป้าฝากลุงไว้ส่ำนี้แหละ ครับ ขอบคุณหลายๆ ครับ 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 ค่ะปู่ มีเอฟซีเพิ่นร่วมทำบุญนำค่ะปู่ คุณพระสิทธิ์ภาคีค่ะ เพิ่น เออ ให้เป็นสะพานบุญเนาะค่ะ เออ ครับ ครับ กราบขอบพระคุณเด้อ สำหรับคุณพิสิทธิ์ภาคีเนาะพี่น้องเนาะ ฝากจตุปัจจัยผ่านทางช่องมนทการ เชื่อมต่อมาหาปู่นาค ก็อนุโมทนาสาธุบุญเด้อ อย่าเจ็บอย่าจนอย่าต่ำกว่าคน อย่าจนกว่าใคร ทำมาค้าขายร่ำร่ำรวยรวย เป็นเศรษฐีมหาเศรษฐีอภิมหาเศรษฐี งวดสิมาให้ถืกหลายๆ เด้ออีพ่อเด้อ สาธุ อันนี้เลขจับตาของปู่นาคเด้อครับ เบิ่งไว้แคปไว้ครับ